죽어가던 간도 살린다는 최고의 음식 5가지. 간은 한번 망가지기 시작하면 손 쓸 수 없을 만큼 빠르게 나빠지는데요. 때문에 평소 간에 쌓인 독소와 피로를 미리미리 풀어주는 게 중요합니다. 간을 팔팔하게 살려주는 최고의 음식 3가지 빠르게 알아볼까요? 화면을 2번 누르면 온 가족 건강이 찾아옵니다. 건강이 최고다! 첫 번째로 칡입니다. 칡은 예로부터 술독을 풀기 위해 우리 조상님들도 즐겨 마셨는데요. 칡에 들어있는 푸에라린 성분이 간의 독소를 해독하고 피로를 덜어주는 데 도움이 됩니다. 칡을 끓여 따끈하게 차로 드시거나 직즙으로 간편하게 드세요. 두 번째는 돌미나리입니다. 돌미나리의 독특한 향을 내는